ปากพุ้นนะมื้อนี้ อำเภอป่าเป้านี่ครับ อีก 16 กิโลฮอดครับ หาเลาะซื้อเห็ดครับ เห็ดดิน เห็ดปวก หน้าเศร้า หน้าหมอง เห็ดก่อ เริ่มออกแล้วครับช่วงนี้ ครับ ร้านขายเห็ดริมทางพี่น้องเอ้ย เห็ดป่าเห็ดดินออกหลายขนาด ออกแล้วครับ บ้านโคกกลาง ตำบลป่าปาก อำเภอป่าปาก ในตัวหมู่บ้านโคกกลางนะครับ ริมทางก็จะมีพวกพ่อค้าแม่ค้าครับ ไปหาเห็ดป่าเห็ดดินมาขายพี่น้องเอ้ย สองข้างทางนี่ มีแต่เห็ดครับ หลายคักหลายแน่นี่ โอ้ พุ้นน่ะ ครับ ร้านขายเห็ดครับ เห็ดหลายขนาดช่วงนี้ ช่วงนี้ครับ ที่อำเภอป่าปากนี่ครับ เห็ดถ่าน เห็ดก่อ เห็ดหน้าเศร้าหน้าหมอง เห็ดกะแป้งนะครับ ประมาณเห็ดดิน เห็ดรวมนะครับ ออกหลายครับช่วงนี้ ออกตามป่านะครับ มีแต่เห็ดตรงนี้ ป๊าดโธ่ ลุกมาคอยซื้อร้านนี้แหละนี่ นะครับ หลายแน่เลย ครับพี่น้องครับ ร้านขายเห็ดริมทาง บ้านโคกกลาง อำเภอป่าปาก จังหวัดนครพนมครับนี่ เห็ดหลายขนาด โอ้ ขนาดเห็ดแม่ เห็ดป่า เห็ดดินครับ ป๊าดโธ่ เห็ดหยังครับแม่นี่ เห็ดดิน เห็ดดินเนาะครับเนาะ จ้า อันนี้ขายเนาะ ขายแล้ว โอ้ พี่น้องเอ้ย เห็ดหลายขนาดนี้ เห็ดโคกออก เรียกแล้ว เห็ดโคกออกหมดแล้วครับ บรรยากาศครับพี่น้องครับ สามจาน 100 บาท คุณตูน ร้านขายเห็ดครับ คนละนำอะไร เหลือให้ 35 เห็ดพี่น้องเอ้ย เห็ดอันนี้เห็ดป่า เห็ดหยังครับแม่นี่ อันนี้บ่ ครับ อันนี้เห็ดถ่านจ้ะ เห็ดถ่านเนาะ อันนี้เห็ดอันนั้น เห็ดก่อแดง ก่อแดง เห็ดถ่าน เห็ดหมาก เห็ดแดง ช่องหยังครับนี่ แม่โขงออนทัวร์ครับ ว่าอยู่ผม เอ้า เสียงแล้ว ครับผม จานจักบาทนี่ครับ 35 จานเท่าไหร่ สามจาน 100 สามจาน 100 บ่ ถ่าน เห็ดหน้าเศร้าหน้าหมอง เห็ดกะแป้ง เห็ดก่อครับ เพิ่นขายรวมมานะนี่ คักขนาดใด บ้านโคกกลาง ตำบลป่าปาก อำเภอป่าปาก จังหวัดนครพนมครับ ป๊าดโธ่ พี่น้องครับ เห็ดมาใหม่ครับ เต็มตะกร้าครับนะ เอาตัวนี้ละ พี่น้องครับ โอ้ เห็ดงามขนาดนี้ เห็ดสวยค่ะ 50 บาท ไปหน่อย มื้อนี้ 50 บาทบ่ครับ จ้า มีคนเอาบ่ พอแล้วค่ะ ถ้าบ่มีนี่ผมเอาครับ เอาหมดตะกร้าเลยครับ เอาเลย ตะกร้าด้วยใช่ไหม โอ้ย ไอ้ที่เอาพี่น้องหลายน่ะ บ้านบ่อน่ะ มื้อนี้ครับ มาจากธาตุบ่ครับ 50 บาท มาจากธาตุพนม ธาตุพนม โอ้ มาไกลเนาะครับเนาะ มีป่าแม่นบ่ มันไม่มีค่ะ มันมีแต่หนอง หนองหยัง หนองปลา หนองดุ อันนี้มันมีเห็ดหยังเนี่ยครับนี่ อะไรนะ มีหลายอย่าง มีเห็ดค่ะ เออ เห็ดหน้าเศร้า อ๋อ เห็ดดิน เห็ดก่อ เห็ดก่อ ที่อยู่ในถุงนี้ ครับ ค่ะ เห็ดพี่น้องเอ้ย เรารอตังค์ทอน มันห้าฮอดร้านเนี่ยเราเปลี่ยนเลยจ้ะ ครับผม โอ้ ขอบคุณครับ ฮะ มาหาเห็ดบ่ครับนี่ โอ้ เบิ่งก่อนนะ ได้หลายอยู่บ่ครับเห็ดฮะ คุณ นี่ครับ คนไทยธาตุพนมครับ สวัสดีค่ะ มาหาเห็ดครับ ค่ะ โอ้ เห็ดนี่ก็มีครับ นกละโงกเนาะนี่ แม่มาจากบ้านใดครับนี่ พุ้นล่ะค่ะ ดอนแดง ดอนแดง บ้านอย่างเฮือนหนองคูแคนนะบ่ ค่ะ โอ้ เท่ เท่เสื้อมานึ่ง ครับ ขอบคุณครับ ขอบคุณครับ ปีนี้นะ จ้ะ จ้ะ โอ้ โอ้ พี่น้องครับ เห็ดนี่หลายขนาดนี้ สวยนะคะ ป๊าดโธ่ ไปเลยค่ะ นี่ครับ ไทยธาตุพนมครับ หาเห็ดบ่พอกินครับ เพิ่นซื้อเมืออีกครับนี่ เหมาหมดร้านเลยครับพี่น้อง โอ้ คักขนาดนี้ บรรยากาศคนไทบ้านครับพี่น้อง ไทยธาตุพนมกับไทบ้านดอนแดงนะครับ เพิ่นพาหาเห็ดทางอำเภอป่าปากครับ นี่ครับ บรรยากาศริมทาง ทางเข้าอำเภอป่าปาก จังหวัดนครพนมครับ บรรยากาศชาวบ้านครับ นี่ครับ เหมารถมาหาเห็ดครับ โอ้ สวัสดีครับแม่ค้าครับ ได้เห็ดหลายอยู่บ่ครับ เห็ดหยังครับช่วงนี้นี่ เห็ดหยังนี่ครับ โอ้ พี่น้องเอ้ย เห็ดนี่เต็มตะกร้าครับ มาแต่เช้าบ่ครับนี่ บ่แล้ว หากะมาเนาะ บุญหลา มาแต่บ้านใดครับนี่แม่ โอ้ย มาจากไกลนครพนม อำเภอใดฮะ บ้านใดฮะ มันก็อำเภอธาตุพนม นครพนม บ้านอันนี้ มาบ้านนั้น โคกดอนหงส์ มาไกลด้วยครับเนาะ อยากกินเห็ดหั่นแหละครับ เห็ดหยังครับ เห็ดถ่านเนาะ ถ่านน้อยมัน เห็ดถ่านน้อยอย่างนี้ กำลังออก กำลังงาม เอา ครับ เบิ่งเขาสิว่าผู้เบิ่งเขาขายผู้นะคะ เจ้าไปเบิ่ง จะเบิ่งพุ่นนะ หมดแล้ว จะเบิ่งมันใหญ่แล้วครับนี่ ว้า พุ่นน่ะ เห็ดเต็มรถครับพี่น้องนี่ เจ้าถือนี่มา ป้าโธ่ พี่น้องเอ้ย เห็ดนี่เต็มกะต่าครับนี่ คักขนาดนี่ เห็ดกอ เห็ดดินครับนี่ พิลึกแล้วนี่ เห็ดไข่ก็มีเนาะครับแม่เนาะ เห็ดละโงกยังหมดแล้วเนาะ มันยามแล้วเนาะ เห็ดละโงกบ่มีพี่น้องเอ้ย เห็ดเต็มกะละมังครับนี่ เบิ่งก่อนหน้านี่ ขอเบิ่งกันเด้อครับ พี่น้องเอ้ย สะออนเห็ดครับ หลายคักหลายแน่นี่ นี่ หาเมือกินเมือขายเนาะครับเนาะ นี่ครับ เห็ดข้าวแป้ง เห็ดนาเส้านาโมง เห็ดกอ เห็ดถ่านครับ เต็มกะละมังพี่น้องเอ้ย พิลึกแล้วนี่ ครับ โอ้ ได้เต็มกะต่าครับ เดี๋ยวผมจะนำไปเด้อครับเด้อ นี่ครับ อันนี้ครับ แม่โขงออนทัวร์ครับ พามาเลาะมาทัวร์ครับ มาเบิ่งบรรยากาศคนหาอยู่หากินครับ พุ่นน่ะ ทางซ้ายมือครับ เป็นดงเห็ดครับ ดงเห็ดถ่าน เห็ดกอ เห็ดนาเส้านาโมงนะ เห็ดรวมมันนะครับพี่น้อง หลังจากที่เพิ่นไปหามาในป่าทางซ้ายมือครับ เพิ่นก็จะมาวางขายริมทางครับ นี่เป็นบรรยากาศทางเข้าอำเภอป่าปากครับ บรรยากาศไทบ้านครับ เที่ยวไปเที่ยวมาครับ จอดรถแวะซื้อเห็ดเมือกินนะครับนี่ โอ้ พุ่นน่ะ เห็ดแม่ หลายคักหลายแน่ครับ เห็ดไข่ครับนี่ โอ้ เดือนละเห็ดนี่ สะออนครับ หลายคักหลายแน่ เห็ดจ้า เห็ด เห็ด เห็ดจ้า เห็ดปลูกไข่ได้ครับนี่ จานละ 100 จานละ 100 เนาะ จ้า เห็ดไข่ เห็ดถั่ว เห็ดไข่เด้อครับ จานละ 100 เท่านั้น โอ้ เอาหยังเนาะ เอาเห็ดไข่ครับ เห็ดไข่จานหนึ่งครับ เอาจานใดเนาะมาแซ่บบาดนี้ แซ่บคือกันหมด โอ้ เอานี่ก็ได้ครับ เอา จานละ 100 นะครับเนาะ จ้า อันนี้เห็ดปวกตาบบ่ครับอันนี้ เห็ดปวกตาบ เห็ดปวกแดงจ้า เห็ดปวกตาบ เห็ดปวกแดงเนาะ อันนี้หามาใส่ครับนี่ พาผมไปหาดีกว่า จะกินในหน้านี่ บ่เคยกินจักเทื่อเด้นี่ เจ้าย่างเข้าป่านี่เจ้าก็เห็นแต่ว่า โอ้ พี่น้องครับนี่ เดี๋ยวจะไปให้เมื่อยถอนเสื้อ ยุงมันสิกัดเจ้า อย่าไปเถอะ บ่กัดนะ ยุงเกิดนำหลังข่อย น้องเอ๋ ปวกบ่เอาตื่มได้บ่จ้า เห็ดปวกความ ครับ ให้มันกัดแต่ข่อยกับพ่อเลย เอาไปลวกกันเนาะ นะครับ 100 บาทเนาะครับเนาะ นะพี่น้องครับ เห็ดรวมพี่น้องเอ๋ย เห็ดนาเส้านาโมง เห็ดข้าวแป้ง เห็ดถ่าน เห็ดกอครับ ส่วนนี้ครับนี่ เห็ดออกหลายขนาดครับ ทางเข้าอำเภอป่าปาก จังหวัดนครพนมครับนี่ อันนี้บ้านหยังก็ บ้านโคกกลางบ่ อันนี้แม่นบ่ บ้านใหม่วังเสื่อม บ้านหยัง โคกกลาง จ้า เส้นบ้านโคกกลางจ้า ครับ โคกป่าปากพี่น้องเอ๋ย ทางเข้านะนี่ครับ เห็ดปวกพี่น้องเอ๋ย นี่กำลังงามเลยนี่ เห็ดปวกตาบ เห็ดปวกแดงนะนี่ เอาเห็ดดินไปแกงนำบ่อ้ายนี่นะ ไปเที่ยวแค่ปวก ผมไปซื้ออยู่บ้านโคกกลางเต็มรถแล้วครับเมื่อกี้นะ นี่ครับพี่น้องครับ นี่พี่น้องครับ เห็ดครับ เห็ดถ่าน เห็ดข้าวแป้งครับ หลายคักหลายแน่นี่ อันนี้ก็ไส้กรอกเห็ดบ่ครับนี่ โอ้ยพี่น้องเอ๋ย ลงเห็ดแล้วบัดนี้ หลายคักหลายแน่พี่น้องนี่ อู้พี่น้องเอ๋ย จ้า เห็ดรวมพี่น้องเอ๋ย จานจักบาทครับอันนี้ จานละ 100 บ่ อันนี้จานละ 50 จานละ 50 บาทเนาะ อันนี้จานละ 20 จ้ะบาท นี่ครับพี่น้องครับ อันนี้ครับ เห็ดบานนะครับ เพิ่นขายจานละ 20 บาท ส่วนเป็นจูบนะครับ งามๆ ขายจานละ 50 บาทครับพี่น้องครับ คนเที่ยวทางครับ จอดรถแวะซื้อเห็ดครับ ซื้อมาแกงมานึ่งกินนะครับ จ้ำแจ่วบักนาวนี่แซ่บเลยนี่ โอ้ เห็ดปวกยังมีเนาะครับเนาะ ครับ เห็ดปวกครับ ยังมีขายอยู่ครับ เห็ดละโงกนี่บ่มีเลยครับเนาะ เห็ดละโงกไม่มีนะ เห็ด แกงเห็ดนึ่งเห็ดแล้วนี่ เห็ดดินจ้ะ เห็ดป่าเห็ดดินครับพี่น้อง คักขนาดเลย ไกลนครพนมครับ ที่อำเภอป่าปาก ส่วนนี้ครับ เห็ดป่าเห็ดดินนะครับ มีพวกต่อหัวเสือครับ เริ่มมีขายเลย อำเภอป่าปากนะ สะออนครับ เพิ่นหาเห็ดเป็นนะครับนี่ ครับพี่น้องครับ หลังจากที่ผมพาเบิ่งบรรยากาศคนเอาเห็ดมาขายอยู่ริมทาง ทางเข้าป่าปากครับ วันนี้ผมจะพาเบิ่งบรรยากาศคนเก็บเห็ดอยู่ริมทางนี่ เป็นดงเห็ดพี่น้องเอ้ย อันนี้แม่นดงหาเห็ดครับ เห็ดป่าเห็ดดินครับ นี่กำลังออกครับ คนไทบ้านครับ ขับมอเตอร์ไซค์ขับรถยนต์มาจอดริมทางเลยครับ มาย่างเลาะหาเห็ดครับ เบิ่งบรรยากาศการหาอยู่หากินของชาวอำเภอป่าปากกันครับ พุ้นนะ ป่าเห็ดพี่น้องเอ้ย หลายคักหลายแน่นี่ แม่นหมดเลยครับ บ่อนนี้ก็ได้ หาเห็ดครับ จากที่สอบถามเบิ่งพ่อค้าแม่ค้าแล้วก็คนหาเห็ดนี่ครับ ส่วนหลายนี่เพิ่นมาแต่ธาตุพนมครับ มาหาเห็ดอยู่ป่าปากนี่ครับ หลายขนาดเลย โอ้ แม่ครับ ได้หลายอยู่บ่ครับ บ่เนาะครับเนาะ หากะมาเนาะ โอ้ พี่น้องครับ เพิ่นน่ะ เห็ดนะครับ เห็ดตีนต่ำนี่เนาะ จ้า พี่น้องเอ้ย หาอยู่หากินบ้านเฮาครับ ผมย่างมา 10 นาทีครับ นี่ยังบ่เห็นเห็ดจักดอกอยู่เลยนี่ เฮ็ดได้สิหาเป็นอันนี้ โอ้ ได้หลายอยู่บ่ครับ หากะมาเนาะครับเนาะ เจ้ามาแต่เช้า เจ้าได้ตั้งหลาย แม่นครับ ผมมาสายเขาเนาะครับ เขาต้องมาแต่เช้าเนาะ ได้ดอกแล้วครับนี่ โอ้ ได้เลยครับผม เข้ามา หากะมาเมื่อกี้เนาะ ครับผม ก็หาเข้ามา เห็ดเพิ่นเอาหลายแล้ว ยังเหลือแต่เห็ดดอกน้อยๆ กำลังเริ่มออก ครับ มื้อแลงนี่คือสิหลายครับเนาะ ช่วงมื้อซุ่มหั้นนะ ครับ ช่วงมื้อเช้า ผมว่ามัน มื้อเช้าพุ้นเนาะ หลายครับ มันเป็นอันนั้นอยู่ กำลังเป็นจุ่มๆ น้อยๆ อยู่ คนแต่ธาตุพนมครับ อยู่ธาตุพนมน่ะ เห็ดบ่มีกิน พี่น้องต้องมาหาอยู่ป่าปากได้ ป่าบ่มีเนาะแม่เนาะ ครับนี่ ไปทั่ว ได้ยินข่าวเห็ดออกบ่อนใดก็ไป ครับพี่น้องครับ เห็ดป่าเห็ดดินครับ เห็ดกะแป้ง เห็ดนาเซานาหมอง เห็ดถ่าน เห็ดก่อเนาะแม่เนาะ เห็ดไข่ก็มีเนาะ เห็ดไข่ ดงเห็ดพี่น้องเอ้ย ดงเห็ดไทยบ้านโคกกลางนี่นะ เห็ดละโงกละหมดแล้ว เออ หมดสุดแล้ว หลายคักหลายแน่ครับ พุ้นน่ะ บรรยากาศคนไทบ้านครับ ขี่มอเตอร์ไซค์มาหาเห็ดครับ พุ้นน่ะ ปางงานบุญเนาะแม่เนาะ ลึกได้เดี๋ยวนี้ หลังนี้บ่ รถจอดโดยเนี่ยเต็มเป็น 40 50 คัน ตื่นเช้ามาแต่เช้านี่ครับ มาหาเห็ดตี 4 ตี 5 มาเลยบัดนี้ เออ มาจอบมานะ ตื่นนอนมา ตื่นนอนเนาะครับเนาะ